বেয়া দিবা হবে। নাই, নাই, মুই নাই বেয়া করুম। কাকু তো মোক জোর করে ধরে বেয়া দিবা। বেয়া মানে কি বৌদি? আপনি তাহলে মজা। মোক বেয়া করো, মোক বেয়া করো। A few moments later. টিট টিট। কি করিস রে মূলধন? খেলাম, দেখা পাইস নি? এত বড় ছোড়াটা হয়ে গেলিস, তাও খেলাইস? নাই খেলাম তো কি করিম? তুই বেইনা কেনে আসলু মাতা? আরে মূলধন, এত বড় হয়ে গেলিস, তে বেয়া করবি না রে, বেয়া? বেয়ার কথা কই না, নালে মোর বৌদিক যাই মুই কই দিম। না, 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 তোক বেয়া দিবা হবে। নাই, নাই, মুই নাই। তোক বেয়া দিবা হবে। কোন দাঁড়া রে, দাঁড়া, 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 তোক বেয়া দিবাই হবে। মুই বেয়া নাই করিম, তুই বেয়া কর। শালা বাঁচিনু রে, এখন মোক ধরি পুকুরি বেয়া দিল কাকু তো। বৌদি। বৌদি, ও বৌদি, ও বৌদি, ও বৌদি। বাঁচিনি গে রে, বাইর খাই পেলে বুঝি। কুনা গেলে রে, বাড়িটা ছাড়ি পালিয়ে এখন না। ও, তুই না যাই বুঝেছিস? যাও তো। বৌদি, এই, ও বৌদি, ও বৌদি। ওই, কি হলে? এই, মোক না বেয়া দিবা যাচ্ছে। কে? কাকু তো। হ্যাঁ, তো বেয়া দিবা যাচ্ছে, কি হয়া? কাকু তো মোক জোর করে ধরে বেয়া দিবা যাচ্ছে। মুই বেয়া করবা চাং নাকি, জোর করে মোক বেয়া দিবা যাচ্ছে। বেয়া দিবা চাচ্ছে? হ্যাঁ। তো তোক ইচ্ছে চায় বেয়া দিলে? দিবা চাচ্ছে, ধরে হাত করে। চুপ! খাম খালি করতে উঠো নি, বুঝা পাইস না? যাও কি না গেলানে। আ বৌদি, বেয়া মানে কি বৌদি? আ বৌদি। বেহা মানে কি তুই বুঝা পাইস নি? বেহা মানে হচ্ছে তোর দাদা আর মুই যেরম ছি না, তোর দাদা মোক বেহা করিয়া নিয়া তোমার বাড়ি। এলা যদি তোহ বেহা করিস না, তে তোরও একটা বউ আসবে। বুঝা পালো? ম ছুন্ডি পাম? হ্যাঁ। হ্যাঁ। বৌদি, তাহলে ম বেয়া করিম। বেয়া করবো? হ্যাঁ। বেয়া দে করবো, তে মুখখান যদি এনং থাকে, তোক ছুন্ডিলা পছন্দ করবে? করবে নাই? নাই। কেনে? তোক চকচক হবা হবে। চকচক কেরম হবা হবে? মুখখান দিলে কি ছে কি? নাকটা আর চোখলা কি ছে ওলা? কি ছে? দেখাই তো বাবু। সিঙ্গারে মিঙ্গারে মুখখান তো একটা অজংকার হয়েছে। তুই তাহলে ম চকচক। দাদা, দাদা, দেখ দি, দেখ দি, দাদা, দাদা, ও দাদা, দেখ দি, দেখ দি, মুই ভালো জামা কাপড় পিন্দাম, দেখ দি, মোক কিরম লাগে, দেখ দি। কি হইল রে? দেখ দি, মুই ভালো জামা কাপড় পিন্দাম, কিরম লাগে ভালো লাগে আজকে কিন্তু, ওরে বাহ, ভাই তোমার পাল্টি গেছে। কেনে এরকম সাজুগুজু করিয়াস রে? কেনে? হ্যাঁ? কেনে মুই বিয়া করিম? ও, তুই বিয়া করবু ভাই? ও, ঠিক আছে, ঠিক আছে, তোকে বিয়া দি দিবা হবে। ঠিক আছে, তাইলে তোর বৌদি কুয়া হবে রে, কইনা দেখবা। কইনা যদি না পাই বৌদিটা, তাহলে বৌদিটাকে আমি বিয়া করিম। ধ্যাৎ, গাধা। চল, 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 গরম করে, গরম করে না, চল। চল। কি বলছিস? আরে, তুই যে বিয়া করবা চাচ্ছিস, কাম কাজ তো কিছুই জানিস নি। কাম কাজ না আগে করবা হবে, তারপরে বিয়া করবা হবে। কোন কাম কাজ পে? নাই, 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 আগে কাম কাজ শিখবা হবে রে, তারপরে বিয়া করবা হবে। নাই, মুই কাম কাজ নাই করিম, মুই আগে বেয়া করিম, মোক বেয়া দাও। নাই, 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 কাম কাজ আগে শিখবা হবে। মোক বেয়া দে, মোক বেয়া দে। দিবা হবে, বেয়া দিবা হবে, দিবা হবে, ওরম কর না। বেয়া দিব? হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, দি, দি, দি। গোটা দিনটা ঘরটা ঢুকিছাং, তাও নেগা বাইরে সবটা নাকি? আই কুনা গেলু রে? আই মূলধন কিরম কাজ চাল করে। কি কছে? উয়াই খালি বেহা করবার তখন পাগলা হয়ে গেলে। তো বেহা দো। কেই যে ফের উয়ার মাথাত বেহা করার ভূতটো ঢুকাইল। বৌদি, বৌদি, মুই বেয়া করিম, বৌদি। রাইট, এটা ছাড়। তারা বাড়ি নদী ঝিড় বেড়াই দিম। উকাতে মোর পিছাখান ধরে বেড়াইস, বেয়া করিম, বেয়া করিম। ভালা করবো তে, পাড়াটা নোকলা কোনে যা? আনি রে। বেহা করাটাকো লাগাম, আর কুন কুকুরে বেহার ভূত মাথাটা ঢুকাইয়া তোর ওইটাকো লাগাম। ভূত ঝাড়ার মতন একটা ঝিট বেড়াই বাড়িম দন্দনাকে। নিজের খাওয়ার টাকাটা জোগাড় করা নি বেহা করে মরো, বাপরে। বৌদি, বেয়া করিম গে। এখানে ভালো করে কইলে কি হয় রে? বুঝাই তো পাই যে উয়ার না মাথাটা ডিস্টার্ব ছে, তো ভালো করে না বুঝাই তো কুয়া পারিস। ভালো করে কুয়া হবে। তোর ওরম খালি উয়ার উপর ঝিক্কি ঝিক্কি উঠিস। ওই সে। আই না। বেয়া করবো? হ্যাঁ। বেয়া করে না বউটা কি খিলাবো? নিজের খাওয়ার টাকাটা তো জোগাড় করা পারিস নি? তক ভূত ঝাড়ার মতন ঝাড়ি। তক ভূত ঝাড়ার মতন ঝাড়ি। আর কোন কুকুরে তোর মাথাটাত বেহার ভূত ঢুকায়া, ওই কুকুরটা। ও বাবা, বাবা। বেহা করবো? চ, বেহা দিম তোর, চ। চ। চ, বেহা দিম তোর। ইনা, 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 বস। চ, মোর সঙ্গে চ, ধান কাটিবা চ। কোনা? ধান কাটিবা শিখে। না তো বেয়া করে না বউটা খিলাবো কি? বেয়া করলে ধান কাটিবা হবে? হ্যাঁ, ধান কাটিবা হবে। তুই যাবো ফের? হ্যাঁ, মো যাম। তো না দেখিম কিরকম কাটিস। পারিম? পারিব, পারিব, চ। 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 কুজান কোন আছে দা? শুনি। চলি, ধান কাট। আমি দেখুন, কিরকম ধান কাটি। ঢেকোটা কে বানাবে রে? ঢেকো, কেরম ভাই ঢেকো? আর খালি বেয়া করিম, বেয়া করিম করিস। ঢেকোটা বানা। কেরম? তুই বানা। কেরম ঢেকো বানায়? দাদা শালা, কামও শিখিয়ে দিবা হবে না? আর তাই বেয়া করবা চাচিস? কিরকম ঢেকো বানাম? আরে প্রথমে থোপটো কাটে। এলা? কাটিও না, এগুলা পেঁচা আগালটো। আগালটো পেঁচাম। এই গাধা শালা পেঁচবাও পারিনি রে, পেঁচবাও শিখিনি। আর খালি বেহা করবা চাচ্ছে, খালি বেহা বেহা করে। দে, মুখ দে, মুখ দে। চুকা। এই দেখ, এই না দেখ, এইভাবে খুললু, তারপরে এরকম, এরকম, এরকম করে বাঁধলু। না, এবার কাট। ও চুকা। চুকা। দাদা, মুই আর ধান কাটিম নি। কেনে রে? মুই বেয়া নি করিম, ধান নি কাটিম মুই। কেনে হই গেল? আরো বেয়া করবো?